กิ๋น ณ ปัจจุบัน นามว่าพระโคตมะสัมพุทธะอรหันต์ ประกาศสัจธรรม ประดิษฐ์มั่นศาสนา นับเป็นองค์ที่สี่ ในกัปนี้เรื่อยมา ประกาศศาสนา ทรงพระชนม์ 80 พรร ษา มอบธรรมวินัย ไว้แทนกายตราบนิรันดร์ มาตราบเท่าทุกวัน ด้วยมหากรุณา อีกทั้งขอนอบน้อม มโนพร้อมกายวาจา อนาคตจักมาตรัสรู้ทุกพระองค์ องค์ห้าพระศรีอารย์ ทะรอกาลเสด็จลง มาสืบพุทธวงศ์ เป็นสัมมาองค์ต่อไป คุณแห่งพระสัมมา มิอาจหาสิ่งเปรียบได้ ประมวลพระคุณใหญ่ รวมลงได้สามประการ มหาปัญญาหนึ่ง ญาณลึกซึ้งสุดประมาณ สัพพัญญุตญาณ พระคุณแห่งชินวร มหากรุณา ยิ่งมหาสีทันดร คุณแห่งพระชินวร เป็นข้อสองต้องนำพา มหาบริสุทธิ์ พระวิมุตติบ่วงตัณหา เพียบพร้อมด้วยลีลา ศีลวัตรคุณข้อสาม พุทธะทุกพระองค์ พระล้วนทรงสามคุณงาม ข้าขอสวดประณาม เพื่อบูชาพระพุทธคุณ ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอกราบไหว้สาถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาสาธุชน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม วัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของทีวีวัดฝายหิน และติดต๋ามฮับชมฮับฟังย้อนหลังกั๋นอยู่ตางยูทูบ ตลอดจ๋นตางหน้าจอของญาติโยมศรัทธาตี้ได้กดแชร์ไปยังกลุ่มเปื้อนๆ เปื้อตี้จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง ปะกั๋นวันนี้ อากาศก็ ท้องฟ้าก็ยังอึมครึมอยู่ ก็บ่ฮู้ว่าบ่ายๆ มาจะมีไหม แต่ว่านี่ก็คลึ้มคลึ้มคลึ้ม แต่ว่านี่มีโปรยปรายน้อยๆ ก็ช่วงปลายฝนต้นหนาว ถ้าบ่มีพายุมาก็จะเริ่มสาบกลิ่นไอหนาวมาพ่องละ แต่ตอนนี้ก็ยังอยู่ในช่วงของปลายฝนต้นหนาว ฝนอาจจะทิ้งช่วง ฝนอาจจะมาตังป๋ายปี๋พ่อง ล่าปี๋ หางปี๋พ่อง อย่างตี้เฮาฟังธรรมปี๋ใหม่กั๋น จะใดก็ต๋ามก็ด้วยความเป๋นห่วงซึ่งกั๋นและกั๋น คือกำลังใจ๋ซึ่งกั๋นและกั๋น ก็ดูแลสุขภาพกั๋นตวยเน่อ หายูกหายาดูแลฮักษากั๋นไป เวลาเจ็บเป๋นเย็นอุ่น ของตุ๊ลุงก็ยามเจ๊าเครื่องมันบ่ตันฮ้อน ก็ฮู้สึกจะอะแฮมอะแฮมอยู่ ก็คงหวังว่า คงบ่สร้างความรำคาญหื้อกับญาติโยมศรัทธาเน่อ วันนี้ฉากหลังอาจจะเปลี่ยนไป ก็สุมาอภัยตวย เพราะว่ากล้องคงจะมีปัญหา ปรากฏว่าตอนนี้ใจ๊กล้องของอะหยังก็ โน้ตบุ๊ก กล้องตี้ใจ๊ปกติก็ว่า เอ๊ะ ไฟมันบ่ออก ไอ้เฮาก็ผ่อกับกล้องตั๋วนึ่ง เป๋นว่าต้าน ผอ. ใจ๊กล้องของหน้าจอเฟซบุ๊ก มันก็เลยดูตังหลังมันบ่เหมือนปกติ ก็เดี๋ยวค่อยซื้อมาเปลี่ยนใหม่ กู้เตื้อนี้จะใจ๊กล้องแหมตั๋วนึ่ง ก็จะมีภาพประกอบ แต่ตอนนี้กล้องเริ่มหลุ อะหยังก็ต๋ามมันเป๋นไปต๋ามสภาวะของมันเนาะ ใจ๊เปิ้นหลาย ใจ๊หลายมันก็หลุ เปลี่ยนอันนึ่ง อันนึ่งไปต่อ ถ้ามันได้ไปแล้วมันไปกำยัง กำยัง กั๋นก็เหมือนสังขารธรรมเฮาเนี่ยเนาะ เมื่อหนุ่มก๋ำน้ำไม้นี่ปะโต๊ะกระฉับกระเฉง แก่ตนแก่ตั๋วมามันก็เริ่มไป ทุกอย่างสรรพสิ่งในโลกนี้ ล้วนเป๋นของตี้บ่เตี้ยงมั่น บ่จีรังยั่งยืน แปรเปลี่ยนไป เป๋นไปต๋ามกาลเวลา เนี่ย ถ้าเฮาศึกษา เฮามองไปตางธรรมะ ก็ทุกอย่างธรรมะก็คือธรรมชาติ นั้นก็แก้ไขกั๋นไป ปรับปรุงกั๋นไป เหมือนอย่างร่างก๋ายเฮามันทรุดมันโทรม มันเมื่อย มันไข้ ก็กิ๋นยูกกิ๋นยาไป หาย ถ้ามันบ่หายก็ขั้นตอนต่อไปก็โรงพยาบาล เหมือนเดียวกั๋น ของใจ๊ไม้สอยก็เหมือนกั๋น มันหลุมันเสียก็ซ่อมไป ซ่อมบ่ได้ก็ขว้าง แปรสภาพเป๋นของเก่า ของเก่าของเดิมไป มาฟังกั๋นต่อในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ เมื่อเจ๊าพ่อง แล้วก็ธรรมก็ต้องเก็บไว้คนตี้ บางเตื้อก็ลืม แต่เมื่อเจ๊านี้จ๋ำได้ จ๊างเจ็ดหัว บัวปันกาบ ก็ในต๋อนตี้แล้ว ก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้า ก็ไปเซาะหายังจ๊างเจ็ดหัว บัวปันกาบ ก่ำลังดั้นด้นป่าไม้ไพรสณฑ์ไป ผ่านไปเป๋นด่าน เป๋นด่าน เป๋นด่าน ตั้งแต่ไปปะใส่พราน ไปปะใส่ยักษ์ ไปปะใส่จ๊าง ไปปะใส่คน ผีเปย ผีโป๋ย ผีโป๋ย เป๋นอย่าง เป๋นอย่างไป เปิ้นก็ฝากกำเหล่านั้นไปถามผู้มีบุญ ซึ่งต๋อนนี้ ก็ไปเถิงยังตี้อยู่ของป้อฤๅษี ก็สอบถามไปต๋ามสารทุกข์สุขดิบกั๋น แล้วก็แจ้งวัตถุประสงค์ ความเป๋นไปเป๋นมา ป้อฤๅษีก็ถาม ก็บอกหื้อโพธิสัตว์เจ้าว่า มิ่ง จ๊างนี่ แต่ว่ามันต้องฝ่าด่านไปแหมนักอยู่เน่อ ไปแหมหลายด่าน โดยเฉพาะด่านยักษ์ ยักษ์นี่ปะโต้ ดุร้าย หื้อเจ้าไป ถ้าเจ้าจะไปจ๋นได้จ๋นเป๋น ป้อก็บ่ห้าม จากนั้นป้อฤๅษีก็มอบบะกำ มอบบะกำหื้อ กำตี้เปิ้นเอาห้อยคอลูกหมากนับน่ะ หื้อติดเนื้อติดตั๋วไป ถ้าไปปบไปปะใส่อะหยังตี้มันบ่ถูกบ่เปิงใจ๋จาใด หรือว่ามันอันตรายจาใด ก็นึกเถิงป้อ แล้วก็หื้อเอาบะกำนั้นเนี่ยขึ้นมา ใส่บนฝ่ามือ ก็จะค่อยๆ แก้ไป ค่อยๆ สิ่งเหล่านั้นก็จะมลายสู้กั๋นได้ เมื่อเป๋นจานี้เสร็จเรียบร้อย ก็เอาบะกำหื้อ ต๋อนนี้ปู๊น โพธิสัตว์เจ้าไปเถิงในป่าแดนของยักษ์ จ๋นกระทั่งไปปราบไปปรามยักษ์กั๋นอย่างกั๋นนี่ ต๋อนตี้แล้วมาเถิงตี้นี่ วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ จะเป๋นจาใด เจิญญาติโยมตังหลายได้ติดต๋ามฮับชมฮับฟังกั๋นในต๋อนผูกตี้ 5 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถาดาฟังยังรัสธรรมเตสนา จ๊างเจ็ดหัวบัวปันกาบ ลำดับมาแถมแล้วเนิ่นนา ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนายักษ์เสนาผู้เฒ่า อันเป๋นเก๊านำปน ยื่นดังสูตรสะ ยื่นดังต๋นสะสูตร เยียะหน้าบูดดังงอ ลมมาต่อตั้งต้อง ถูกยังจ้องหูดัง ยักษ์ต๋าปังยศใหญ่ ฮู้แจ้งไขว้บัดเดี่ยว ก็จะเลี้ยวบอกกล่าวว่าสูนี่ง่าวเหลือหลาย เตี้ยงมีคนจายหลีซ่อนอยู่ในบ่อนเรารา จุ่งแสวงหาเซาะไซ้ยับหื้อได้เร็วไวแล้วนำไป ถวายเต๊าต๋นผาบดาวหอคำ ยักษ์ดงดำมวลหมู่ก็หลั่งลู่จอมกั๋น เสียงเนืองนันสะเซ้าสนั่นดาวดงนา ก็โผดมาตี้ไก๋แวดเจ้าไวจุปายตั๋วเล่นลายผ้าพร้อย หนวดยาวย้อยเถิงนม ผ่อเส้นผมงองอด หนวดท้วงตอดไปมา มีเขี้ยวงาป๊นปาก สองต๋าหากเบิงกั๋ว มีต๋นตั๋วสูงใหญ่ ถือต้อนไม้ยาววา ถือต้อนไม้ยาววา พ่องถือผาลาหอกดาบ มาคะมาพระผาบนานำ หน่อคุณธรรมบุญใหญ่ ตั้งสติไว้สันดี บ่แล่นหนีหลีกลี้อยู่กับตี้ใดๆ ยักษ์ตังหลายแวดใกล้ ฮ้องเฮือต้อนไม้สะโสน หมายตี้ต๋นแห่งเจ้า หื้อได้เข้ามรณา ฮ้องยื่นมาบ่ยื่นมือมาบ่จ๊า หมายย่ำกว่ากำขอเจ้าสบหนุ่มเนา ก็กึ๊ดฮอดเจ้าละสิ เอาหมากกำมีกุณใหญ่ ลงวางใส่บนมือ ยักษ์ผีลือน้อยใหญ่ กันเขาได้เล็งหัน ลวดปากั๋น ลวดปากั๋นสะต๊าน กึ๊ดผ่านญาณกั๋วต๋าย สั่นสะละสายเสียงไขว่ ยอบนั่งไหว้บัดเดี่ยว ก็มีหั้นแลนา โพธิสัตโต อันว่าวรกุมารหนุ่มเนา หน่อพระเจ้ายอดมุนี จึงไขว่าติง ถามข่าวเซิ่งยักษ์แก่เฒ่าตังหลาย ว่าเฮาผันผายสอดล่าอยู่กลางป่าดงดำ บ่กระตำกำหยาบข่มขนาบหิงสา บ่ลาสา บ่ปะลาหยาบจ๊า หมายค้ำค่าเบียนภัย เป๋นสันใดสูเจ้าไหลหลังเข้ามาจู้ เฮาผ่อดูนิสัยดังโขดไม้เหลือหลาย จุผู้หมายมาฆ่าหื้อเฮาคว่ำหน้าเมื่อมอน เฮาเตียวดงดอนป่าไม้ มีโต้ษใหญ่สังจา เสนายักษ์เสนาผู้เฒ่าก็บอกเล่าจาไขว่าแดนดงไพรนี้โสดกว้าง 30 โยชน์เป๋นตรา อันพญายศใหญ่คือต้าวไท้เวสสุวรรณได้ยกปั๋นปงขาดหื้อต้าวธิราชเล่าลา มีอาชญาบอกไว้ว่าสัตว์น้อยใหญ่ไพรสน ถือหรือว่าคนต่างเตศล่วงเข้าเขตแดนนา หื้อยับเอาเสี้ยงไขว่ต๋ามมักใฝ่ใจ๋หมายต๋น คำจายกลิ่นกู่บ่ห่อนฮู้ราชองค์การ ลัดดงด่านป่าเสาล่วงเขตเข้ามาจู้ จุมหมู่ตู่สาบแสว่ใจ๋ผ่องแผ้วนำนา ไล่กั๋นมาเสียงไขว่บังแวดไหวสับปัน เปื้อกุมภัณฑ์เอาเจ้าต๋นหนุ่มเนาบุญภาย นำไปถวายต้านต้าวต๋นผาบดาวปุรี ยักษ์ดงรีผู้เฒ่าอันเป๋นเก๊าโยธา ก็ไขจาตอบถอยบอกเจ้าหน่อน้อยหลายประก๋าน ก็มีวรรณะก็มีหั้นแลนา ดูราสัปปุริสะตังหลายในกาละนั้นไส้ อันว่ายักษ์ใหญ่ตังต๋าคือเสนา ผู้เฒ่าได้ยินเจ้าบุญมีไขว่าตี้ถามถี่ ก็กล่าวจี้ไขปันว่าข้าแด่ เจ้าจอมขวัญบุญใหญ่ อันว่าป่าไม้ดงนา เขตเฮาลานั้นโสดได้ 30 โยชน์ เป๋นหมายคนญิงใจ๋จุผู้หนุ่มเฒ่า หรือสัตว์ป่าเสาดงดอน ได้เตียวจรต่างเตศล่วงเข้าเขตแดนดิน เฮาย่อมกิ๋น ย่อมกิ๋นเสี้ยงไขว่ตั้งแต่ไท้เดิมมา ต๋ามอาชญาปงขาดแห่งเต้าธิราชเวสสุวรรณ เจ้าจอมขวัญน้อยอ่อนล่วงเข้าบ่อนเฮาลา เฮาจิ่งมา เฮาว่าจิ่งมาแวดไกล บ่หื้อได้หนีไกล หมายยับไปถวายหื้อเต้า ต๋นผาบดาวหอจันทร์ ดังตังวันเมื่อก่อนบ่ได้ผ่อนเมินมา เจ้าบุญหนายศใหญ่ จุ่งเกิดไขว้ผานี อย่าได้หนีลี้นาไปสู่ป่าแดนใด ขออดใจ๋ไปสู่ยังตี้อยู่เรารา หื้อพญายศยาวต๋นผาบดาวหอจันทร์ ได้เล็งหันสันผ่อฮู้แจ้งต่อสายต๋า กั๋นเจ้าบุญหนาหนอดลา บ่จอมกว่าต๋ามกำ โต้ษหนานำหลายแล เตี้ยงตกแก่เฮาหลาย เฮาเตี้ยงต๋ายเสี้ยงไขว้ บ่เว้นไว้คนใด ยักษ์ดงไพรผู้เฒ่า ผู้เป๋นเก๊าเสนา ริร่ำจากล่าวถ้อย มีบ่น้อยหลายประก๋าน ขอน้อมโพธิญาณ ไปสู่ยังตี้อยู่แดนมัน หนอคุณท่านฟังแล้วใจ๋ผ่องแผ้ว แนะนำแสงไขกำต้านเล่าว่าดูรา ยักษ์เฒ่าต่างต๋าเฮานี้นา ไปฮู้เข้ามาสู่แดนสู่กั๋น สู่บ่จูโดยง่าย เฮาบ่ไปพระนี เฮายินดีหลายหลากต๋ามสู หากใค่ปันจุ่งเร็วปัน อย่าจ๊านำเฮากว่าไปไว ยักษ์ดงไพรหนุ่มเฒ่า ได้ยินเจ้าไขจ๋าต่างโสมนัสต๋า จื้นยาวโห่ฮ้องเซ้าเนืองนั้น แล้วปากั๋นแวดเฝ้า แหนแห่เจ้าบุญมี ลัดดงรีดันสอดต่อเต้ารอดเมืองมัน แล้วผายผันมวลหมู่ขึ้นไปสู่หอคำ ยกมือตำตังกล่าว ไหว้เต๊าเจ้าปาลา ไขขีญาบอกกล่าวหื้อต้านเต๊าต๋ามมีก็มีหั้นแลนา ยักขราชาตังทิสวา ส่วนพญายกยักษ์ยศใหญ่หันไพร่ไต้หลวงหลาย นำเอาจายน้อยอ่อนมาสู่บ่อนกองต๋า ยินโสมนัสหลายหลากว่าวันนี้โจคปากกูดี เมินหลายปี๋แต๊โสด บ่ได้กิ๋นคน ยักษ์ไพร่โสนบาปเศร้ามีมากเต้า แนะนำคือหมีดำควายเถื่อน สัตว์ไพร่โสนป่าเศร้ามีมากเต้า แนะนำคือหมีดำควายเถื่อน กระทิงเปื้อนกวางฟาน จิ๊นลำหวานแต๊ใส่ บ่เต้าจิ๊นคนโลกใต้ ยิ่งใจ๋บุญกู้หลาย บุญกู้หลายจาติแล้ว บ่กาดแก้วตวยมา ยักษ์ดงนาหาดฮาว ต๋นผาบดาวปุรี ปีติมีจื้นสู่ ม้ำเมิกอยู่ในใจ๋ ว่ากั๋นต๋าวันใสตกตอด กี่ก้อยกิ๋นยอดอาหาร คือกุมารน้อยเนตร บ่หื้อเศษเหลือหลอ ยักษ์ผมงอมวลหมู่กั๋นได้ฮู้ขีญา ว่ายักษ์เสนายศใหญ่สอดป่าไม้ไพรสน ได้ยังคนน้อยอ่อนตี้กลางบ่อนดงนา แล้วนำมาถวายเต๊าต๋นผาบดาวหอจันทร์ ต่างใคร่หันและฮู้แล่นมาสู่หลวงหลาย มาแวดยายเซาะซ้องเต๋มไขว่ห้องลงกั๋น เขาปากั๋นสั่นผ่อ ดะปากรอปูนกลัว ผ่อต๋นตั๋วลายพร้อย ตังใหญ่น้อยยิ่งใจ๋ ยักษ์ผีพรายใหญ่น้อยต่างตันถอยจากกั๋น เสียงเนืองนันสะโส ปอบ่ฮู้เป๋นกำ พ่องว่าจิ๊นมันลำหลายหลาก กูนี้หากเกยกิ๋น พ่องว่าเกยได้ยินกำเล่าแต่ป้อเฒ่าปี เจ้าจอมใจ๋บุญใหญ่ตั้งสติไว้กับตั๋ว บ่กึ๊ดกลัวพยาน บ่สะต้านพระหนี ดังราชสีห์ตั๋วกล้า อยู่กลางซอดป่าดงดอน เจ้าย่อก่อนก้มเกล้าไหว้ หนุกุลเจ้าละสี จกหมากกำดีบ่จ๊าวางอยู่ฝ่ามือต๋น ยักษ์ไพรสนน้อยใหญ่กั๋นเข้าได้เล็งหัน ก็ปากั๋นสะต้านใจ๋ พยานกลัวต๋ายสั่นละสายจุผู้ บ่จ้างอู้ไขกำ ย่อมือต่ำตั้งเกล้าไหว้ยังเจ้าจุคนคน ก็มีหั้นแลนา อะถะโข ยักขราชา ในกาละนั้นเล่า อันว่ายักษ์เจ้าหอจันทร์ก็เร็วปันไวแว่น ลงจากแต้นปันลังก๋าน ย่อมือสานน้อมไหว้ ขอเจ้าหน่อไท้สายใจ๋ ได้ขึ้นไปนั่งเล่าตัดตี้เก่าแตนต๋น หน่อตัสปนยอดซอยก็ตันถอยไขจ๋า ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี เฮาได้หนีจากห้องมารอดต้องแดนไก๋ บ่หมายใจ๋ใคร่ผาบเก๊นขนาบเตเมือง เอาคำเหลืองมุกมาดหรือผาสาทห่อใจ๋ เฮาบ่มีใจ๋หยาบจ๊า จักมาค้ำคาเขขา หื้อประจาไพร่น้อยได้ต๋ามก้อยเครื่องขี กิจจะมีแต๊ใส่ เฮาจึงได้ผดมาแลนา ส่วนพญายักษ์เฒ่าได้ยินเจ้าไขจ๋า ยินสังกาบ่น้อย จึงต่อถ้อยจะถามว่า ดูราจายราม น้อยอ่อนเจ้าอยู่บ่อนาเมืองใด อยู่แดนไก๋หรือไก๋โขเขต เต๊าไท้ได้จำ สันได้มาดันสอดผดมารอดดงไพร เมืองเฮาไก๋นักโสดหลายร้อยโยชน์ดีหลี บุญบ่มีมากกว้างเตี้ยงจักมั่ง เมื่อมอนกลางดงดอนป่าไม้ บ่ห่อนได้ผดมา เจ้าบุญหนาอ่อนน้อยกึ๊ดใฝ่หอยคะนิงใน หรือมีใจ๋ใคร่ได้ของเครื่องใจ๊ได้จา หน่อปุทธาหนุ่มเนา ก็ตานเล่าจะไขหื้อเจ้าห่อใจ๋ยศใหญ่ฮู้แจ้งไขว่จุประก๋าน แล้วจะหว่านตานต่อว่าข้าแด่ป้อยักขา ตังอาวอาปาปูพร้อมนาอยู่ลวงลาย อันว่าจ๊างปายผาเสริฐงามล้ำเลิศเจ็ดหัว ตังดอกบัวปันจันทร์มีแม่นมันอยู่แดนใด ขอจุ่งไขบอกกล่าวหื้อฮู้ข่าวขีญา ยักขราชาผู้เฒ่า ได้ยินเจ้าบุญมีไขวาตีอ่อนอ้อย ฟังจื้ออื่นจ้อยวอนหู ปุ้นอินดูหลายแล จึงกล่าวแก้ไขกำ ว่าดูราเจ้าบุญนำเหย กำพร้าอันดั้นป่ามหา อันว่าปทุมมาปันกาบ หอมฉลาบแดนไก๋ ตังจ๊างใจ๋ผาเสริฐ งามล้ำเลิศเจ็ดหัว มีต๋นตั๋วสูงใหญ่เจ็ดหางไขว้ ดูดีหากยังมีในเขตแดนประเทศเฮาลา แต่เมินมาแต่ก่อนเจ้นปู่หม่อนปิตาแลนา เอวังวุตเต วรกุมาโร กันว่ายักษ์ผู้เฒ่าไข บอกเล่าสุดป๋ายเจ้าบุญ ผายยอดซอยใจ๋จื้นจ้อยนานา จิ่งไขกำตานตอบว่า ข้าแด่ป้อพญาผู้มีเตจ๊ามากกว้าง เป๋นเจ้าจ๊างเจียงคาน อยู่สถานผาสาทใสวาวาสเรืองไล บ่มีใผเปียบได้ พับโลกไต้จุมปู ศัตรู๋ตั๋วหน้าบ่อาจตาผจญ ย้อนกุศลแต่ไท้ได้สร้างไว้นำนา ส่วนข้านี้นาต่ำจ๊าเป๋นกำพร้าตกผาน ต้าวผู้บานใจ๋หยาบ ซ้ำขนาบเขขา กันว่าหาบ่ได้ดังต้าวไท้ตกปาน เตี้ยงดับขันธ์มวยมอด บ่อาจรอดนานไป น้องสายใจ๋แห่งข้า อันอยู่ท่ากองหาเตี้ยงมรณา กล้ากร้อยกล้าดจีวิตขาดเป๋นผี ขอพระมุนีผู้มีเจ้าป้อ คะนิงต่อยาวไก๋ ขอมีใจ๋แผ่กว้าง ดังต้าตางกงกา ขอคุณนาข้าคอย อันต่ำต้อยตกผาน ปานจ๊างสารเผือกแก้วงามเลิศแล้วเจ็ดหัว ตังดอกบัวปันกาบหอมฉลาบแดนไก๋ หื้อข้าไปถวายเต้าต๋นปราบดาวปาราณสี ผู้บ่ดีบาปใบ้ หื้อสมใจ๋ใฝ่หมาย หื้อเต้าหายขิวโขด งดเว้นโต้ษวงศา หื้อข้าสองข้าปี้น้องป๊นจากห้องเมือมอน ป๊นจากห้องเมือมอน กันเต้าผู้ทอนห้าวหาด จีวิตขาดยามใด ข้าจักไว้บ่จานำจ๊างเผือกกล้าไปสาน ตังดอกบัวบานบ่เศร้า มายื่นคืนป้อเจ้าบัดเดี่ยว เจ้าต๋าเขียวอ่อนน้อยริล่ำถ้อยจะไข เยียะสันใดจักได้สมใจ๋ใฝ่กิตนา เจ้าก็จะดังอันไถ่ตี้สันหลายแสง หื้อยักษ์ต๋าแดงยกยื่น โดยใจ๋จื้นยินดี เจ้าปุรียักษ์เฒ่าได้ยินเจ้าไขจ๋า ยินคุณนาคาคอย ดังลูกน้อยเตียมคิง กึ๊ดคะนิงลืมเล่า เยียะสันใดจักได้สมใจ๋เจ้ากิตนา เจ้าก็จะดังอันไขตี้สันหลายแสง หื้อยักษ์ต๋าแดงยกยื่นเตียงโด ยกยื่นโดยใจ๋จื้นยินดี เจ้าปุรี กันเป๋นใจ๋จะถอยเตี้ยงกระร้อย เมือมอนกลางดงดอนป่าไม้ บ่ห่อนได้พดมา เด็กคนนี้นา ดูหลากบุญเตี้ยงมากนำหนานำ ควรวางต่ำยกยื่นโดยใจ๋จื้นเจยบาน ยังจ๊างสานเผือกแก้วงามเลิศแล้วเจ็ดหัว กับดอกบัวปันกาบหอมสลาบแดนไกล หื้อนำไปถวายเต้าต๋นผาบดาวราชธานี เจ้าปุรียักษ์ใหญ่กั๋นกึ๊ดใคว่หันใส จึงจะไขตอบถ้อยว่า ดูราจายอ่อนน้อยบุญหนา เจ้าผาถนาใฝ่อ้างใคร่ได้จ๊างเจ็ดหัว กับดอกบัววิเศษอยู่ในเขตเมืองเฮา จึงก่วงเมาดันสอดพดมารอดก้องต๋าเฮาขุนนาง ปงขาดอนุญาตต๋ามกำ แม้นเจ้าบุญนำใคร่ได้ยังของเครื่องใจ๊อันใด จุ่งจักไขกล่าวอู้ หื้อเฮาฮู้ต๋ามมี เฮายินดียกยื่นโดยใจ๋จื้นจุอัน อันก็มีหั้นแลนา วันนี้ต๋าวันดาค่ำ นกน้อยพร่ำหากร เจ้าจุ่งนอนยั้งอยู่กับจุมหมู่เหล่าลา เถิงวันพูกเจ๊าก้อยปอกเต๊าคืนหลัง หนอพุทธังฟังแล้วใจ๋ผ่องแผ้วยินดี ก็อัญจุลีตั้งเกล้าไหว้เต๊าเจ้ายักขาแล้ว เสสายังจอดในผาสาทยอดหอใจ๋ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบ ผูกตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่งผูกนึ่ง ในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ นิยายธรรมตี้ได้นำมาเตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ก็ต๋อนนี้โพธิสัตว์เจ้าดันด้นเข้าป่าไม้ไพรสณฑ์ไปเถิงแดนดนของพญายักษ์ ทีแรกหมู่บริวารยักษ์ก็รุมกั๋นจับยับเอา โพธิสัตว์ก็เอาบะกำตี้ป้อฤๅษีได้มอบหมายหื้อ เอามาอิทธิฤทธิ์บุญญาฤทธิ์ของบะกำและสิ่งศักดิ์สิทธิ์ใดก็แผ่บุญหรือว่าแผ่รัศมี บ่หื้อยักษ์เข้าใก้ได้ โอ้ จะเยียะจาใด ก็เลยหันว่าละอ่อนคนนี้คงจะมีบุญญาบารมี ก็เลยนำปาขอเจิญไปหาป้อพญายักษ์เต๊อะ เผื่อเปิ้นจะมีอย่างดีหรืออั้นก็ลองไปถาม ก็เลยปากั๋นไป ต๋อนนี้ก็ไปสู่แดนดินถิ่นของพญายักษ์ ป้อพญายักษ์ก็ว่า โอ้ ละอ่อนนี้ถ้าจะมีบุญเนาะ เพราะบ่ฮ้ายบ่ดีบ่ใจ้จะเข้ามาสู่บ้านสู่เมืองของเฮาได้ จะต้องมีผู้มีบุญมีเตจะฤทธีนัก เปิ้นก็ถาม เจ้ามานี่มาเยียะจาใด มีจุดประสงค์อะหยัง โพธิสัตว์เจ้าก็เล่าบอกหื้อตั้งแต่ต้นมา แล้วก็พญายักษ์ก็บอก มิ่ง เมื่อก่อนก็หันอยู่ เจ้นบรรพชนเฮาจ๊างเจ็ดหัวดอกบัวปันกาบนี่มี โพธิสัตว์เจ้าพอได้ยินก็ใจ๋จื้นใจ๋บาน อ้อนวอนขอป้อพญาป้อยักษ์บอกกำเต๊อะ ข้าเจ้าจะเอาไปถวายป้อพญาพรหมทัต เพื่อเปิ้นจะได้ป่อยน้องป่อยนุ่ง เพื่อจะได้หมดกรรมหมดเวร แล้วก็หากแม้นว่าเมื่อพญาเจ้าเมืองต๋าย เฮาจะเอามาคืนหื้อ ตึงจ๊างตึงดอกบัวเนี่ยจะมาคืนหื้อ ก็อู้จ๋ากั๋นไป ป้อพญายักษ์ก็บอกว่า โอ้ ก็เดี๋ยวค่อยว่ากั๋น ต๋อนนี้ก็ค่ำก็มืดละ ไปเซาะนอนเหียก่อนเต๊อะ โพธิสัตว์เจ้าก็ขดขายย้ายจากตี้จุมนุมกั๋น ก็ไปเซาะพักเซาะนอน เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบจะเป๋นจาใด ก็ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้ด้วยเวลาเพียงเต้านี้ ก็ติดต๋ามไปฟังไปก็ม่วนเน่อ ค้างแหมหลาย หลายผูกอยู่ หลายผูกหลายต๋อนอยู่ วันนี้ต้องขอขอบคุณเน่อ ตางต้าน ผอ. ตี้ได้ดูแลก๋านกระจายเสียงตางเฟซบุ๊กไลฟ์เนี่ย มัน ต๋อนนี้ใจ๊กล้องตั๋วใน เดี๋ยววันก๋างวันก็ก้อยว่ากั๋น เดี๋ยวจะเข้าในเมืองไปเซาะซื้อมาเปลี่ยนใหม่ เพราะอะหยัง เพราะมันเจ็บแอว หมุนไปหมุนมาอยู่นี่ ตังเพ ตังเครื่องส่งก็ดีผ่อ มาตังหน้าจอก็ดีผ่อ ถ้าเฮาเอียงตั๋วออกไปหน้าจอมันก็เบี้ยว จ๋ำเป๋นต้องบิดตั๋วไปตวย หมุนไปตวย ก็ขอบคุณต้านผู้อำนวยก๋านนักๆ และผู้อำนวยก๋านทุกสถานีตวยเน่อ ตี้ได้มอบถวายเวลาหื้อ ก็มีข่าวแจ้งหื้อเน่อ ในวันตี้ 21 เนาะ ถ้าจ๋ำบ่ผิด มันบ่ได้โน้ตไว้นะ มีในโทรศัพท์ เดี๋ยวขออนุญาตเปิดดูกำ งานกฐินของวัดฝายหินเน่อ งานทำบุญตอดกฐินสามัคคีของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ก็คือของห้องส่งสถานีเฮานี่แหละ เปิ้นจะมีก๋านทำบุญตอดกฐินประจ๋ำปี๋ 2565 ในวันเสาร์ตี้ 29 ตุลาคมเน่อ วันเสาร์ตี้ 29 ตุลาคม กฐินของมหาวิทยาลัยเจียงใหม่ ตอดถวายตี้วัดพระสิงห์ ตี้วัดพระสิงห์ ตี้วัดฝายหิน ก็เจิญจวนญาติโยมศรัทธานาบุญเน่อ ร่วมโมทนาสาธุทำบุญกฐิน โดยพร้อมเพรียงกั๋นต๋ามจิตเจตนาศรัทธาเน่อ ไปสมทบเปิ้นได้ ในวันตี้ 29 ตุลาคม วันตี้ 2 ตุลาคมเช่นเดียวกั๋นเน่อ ตางวัดสวนดอก ร่วมกับตางมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยเขตเจียงใหม่วัดสวนดอก และศรัทธาญาติโยม เปิ้นจะได้จัดกิจกรรมงานทำบุญถวายตานสลากพัดตี้วัดสวนดอก เพื่อส่งเสริมอนุรักษ์ฮักษาประเพณีไว้ ก็เจิญจวนญาติโยมญาติธรรมสาธุชนเน่อ แป๋งก๋วยสลากแป๋งสังไปฮ่วมกิ๋นฮ่วมตานตวยเปิ้น วันตี้ 2 เดือนตุลาคม เวลาบ่าย เตี้ยงป๋ายก็ไปกั๋น ใผจะเอาไปตานสลากตี้วัดสวนดอกพระอารามหลวงเน่อ ก็เจริญปอนเจิญ แล้วก็วันตี้ 25 อย่างตี้ตุ๊ลุงได้บอกไป เป๋นวันเดือน 12 ดับ ก็จะได้ทำบุญสุนตานอุทิศบุญกุศล หื้อเปตวิสัย สัมภเวสี ดวงจิตวิญญาณตี้ไร้ญาติขาดมิตร ก็คงบ่ไร้อะ แต่เปิ้นบ่ผ่อหาบ่ดาย มีญาติมิตรญาติโกโหติกา เมื่อบ่มีใผส่งกิ๋นส่งตาน เปิ้นจะเถิงเวลาปิ๊ก เฮาก็จะได้ร่วมกั๋นอุทิศกัลปนาผลหื้อเปิ้น บ่ใจ้ของตุ๊ลุงคนเดียวเน่อ ตึงหมู่ตึงมวลเฮาเนี่ย ตึงญาติธรรม ตึงญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลายเนี่ย ใผจะฮ่วมบุญกุศลตวย ถ้าบ่ดึงละต้านพระครู เพราะจะหมดเวลาละ เดี๋ยวค่อยว่ากั๋นใหม่ นอกจากดึงออกละกำละ แล้วก็เสียบเข้าไปละ ไฟมันบ่ออก เดี๋ยวค่อยอู้กั๋นหลังไมค์เน่อ ต๋อนนี้ขออู้ศรัทธาก่อน บ่อู้ตุ๊ลุง บ่อู้ต้านพระครูเต๊อะ อันบ่ลองมาละ ป่อยมันอยู่เยียะ ก็เดี๋ยวค่อยว่ากั๋น ก็เดี๋ยวค่อยแก้ ต๋อนนี้หื้อมันหมดเวลาก่อนนะ บทค่อยว่ากั๋น ลืมไปละ จะอู้เรื่องหยังก่อ ต้านพระครูส่งไลน์มาหื้อมาถอดกล้องเฒ่าออก บ่ถอดละ ถอดกล้องเหียหั้นออกยอกละ เดี๋ยวค่อยว่ากั๋น ก็ใผจะร่วมโมทนาบุญก็ยังมีเวลาตันอยู่เนาะ ต๋ามจิตเจตนาศรัทธา บ่ฮ่วมก็บ่เป๋นหยัง ยกมือ 10 นิ้วอธิษฐานเอา ก็มีหลายต้านหลายคนตี้ได้เข้ามาร่วมโมทนาบุญตวย ส่วนกฐินของวัดวังสิงห์คำปี๋นี้ก็เช่นเดียวกั๋นเนาะ ตางเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม ได้ประทานผ้าไตร เปื้อมอบหื้อกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ โยมบุญชัย มาบุญศักดิ์สิทธิ์ และญาติโยมศรัทธานาบุญทุกท่าน FC เฮาได้น้อมนำมาตอดถวาย ตี้วัดวังสิงห์คำ ก๋ำหนดตอดถวายวันอาทิตย์ตี้ 6 วันอาทิตย์ตี้ 6 พฤศจิกายน เป๋นวันทำบุญตอดถวายเนาะ เดี๋ยวรายละเอียดต่างๆ ก็จะค่อยๆ แจ้งหื้อญาติโยมตังหลายเฮาตวย เอาละ วันนี้เวลาเหลือแหมประมาณ 5 นาที ขอตั๊กตายปี้น้องตังหน้าจอเฟซบุ๊กก่อนเนาะ แล้วกำเดียวก็ก้อยไปตั๊กไปตายตังสถานีวิทยุ วันนี้ก็มากั๋นหลวงหลาย ละตังวิทยุมาตังเพจหมด โอ้โห ก็อนุโมทนาบุญ ขอบคุณโยมสนจันทร์ ซอนคำ โยมปี้หมอ โยมปี้หมอมัทนา อำพันธ์ คุณโยมจันทร์สาย แป้งหลวง โยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ นอกจากนั้นก็อนุโมทนาบุญขอบคุณกับโยมสุปราณี รูมาเน่อ ไหว้สาเจ้า เจริญปอนโยมปี้อัญชลี คำกิตติ กราบถวายก๋านต้อนฮับต้านเจ้า หลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝก ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว แล้วก็เจริญปอนต้อนฮับโยมมหารัตนอุบาสก โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ตี๋นฟ้ายก กำโบราณปื๊นบ้านล้านนาลอ สูยังผ่อตี๋นฟ้ายกแล้วเน่อ ลุกๆ ป้อเลี้ยงเปิ้นใจ๊ก็ตี๋นฟ้ายก ตะวันจะตกดิน เป๋นกำโบร่ำโบราณ ทุกเจ๊าจะส่งก๋ำลังใจ๋มาหื้อ ขอบคุณอนุโมทนาบุญเน่อ กับโยมป้อเลี้ยงแม่เลี้ยงตวย ตลอดจ๋นเจริญปอน คุณโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครูเจ้า สาธุเน่อโยมแม่เน่อ ดูแลสุขภาพกั๋นตวย ขอบคุณหลายๆ วันนั้นดันด้นจากปุ้นเจดีย์ บุบุญล่องมาเถิงในวัง ก็เปิดโดยจิตใจ๋ตี้เป๋นห่วงเป๋นหาม โยมแม่นี่ได้หยัง อาหารใดๆ ดีๆ เปิ้นก็จะนำมาถวาย ก็ขอบคุณอนุโมทนาบุญเป๋นอย่างยิ่งเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ กู้บุญบารมีของป้อเลี้ยงธนวัฒน์เน่อ เจริญปอนโยมสังวาลย์ จันทร์แก่น เจริญปอนโยมพลอย ใจดี กราบไหว้สาสาธุเจ้าค่ะ มาเจียงใหม่ก็ว่ามีเจียงฮายปุ้นหูเนาะ ให้อยู่เจียงฮายอยู่ เจริญปอนปี้อ้ายยุทธนา หางดง จังซอ เจริญปอนโยมแม่ดาหวัน คำวัง โยมวาสนา กันทวี โยมจักรพัฒน์ เจริญปอนเน่อ สาธุ คุณโยมจักรพัฒน์ แล้วก็อันนี้ใผ มันเป๋นภาษาอังกฤษนะ อ่านยากอะ เจริญปอนโยมแม่จันดี วิสุทธินันท์ โยมแม่ปราณี พยัคฆไคอภรณ์ สาธุเจ้า เจริญปอนเนาะแม่เน่อ อันนี้เป๋น FC ตังต๊ายรายก๋าน ตังหน้าจอเฟซบุ๊กไลฟ์ เจ็บแอว หมุนไปหมุนมาอยู่นี่ ตังใดก็ดีผ่อ ต่อไปก็จะได้ตั๊กได้ตอปี้น้องศรัทธา ตั๊กตวายปี้น้องศรัทธาตังหน้า ตังสถานีวิทยุเนาะ ใผจะอู้จะเอ่ยโตยตุ๊ลุงก็เข้ามาได้ 081 7 083 6540 เข้ามาได้เน่อ ใผจะอู้จะจ๋าจะสนทนาตวย มีเรื่องอันใดจะแจ้งก็เข้ามา เดี๋ยวก่อนนะ ผ่อหาอัน หรือว่ามีเจตนาจะฮ่วมบุญกุศลตวยตุ๊ลุงก็เข้ามาได้เน่อ มีก่อ ตางสถานีวิทยุ ใผจะอู้ตวย แจ้งเข้ามา เหลือเวลาแถม3 นาที มีหยัง ถ้าจะมีก็ป้อเลี้ยงนั่นนะ ตึงวัน ตึงวันนี่นะ คนอื่นเขาตึงฮัก เออ เออ เจริญปอน เจ้า ผอ. ตวยเน่อ ผู้ใจ๋ดี ดูแลด้านพระครู เอาไปสาครับ เอฟซี ตวยนักศีลนักบุญ อันในบัดนี้ก็เปลี่ยนเลยก็ได้ครับ แล้วก็จะไป เออ ถวายเน่อ เดี๋ยวก็จะ ดูแลปอปอยนะครับ กองเฮียนี่ออกยอกนี่ เออ แน่นอนมา หมุน ต้านพระครูบอกอันถอดเสียบ มันไปมีเวลาได้ถอดก็ดี ถอดอู้ก็ดีอู้ ครับ ครับ เดี๋ยวก็ว่าเปลี่ยน เปลี่ยน ครับ ขอบคุณ อนุโมทนาเน่อ ป้อเลี้ยงเน่อ สาธุ อนุโมทนา ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงบอกว่าเอาดี อันใดบ่ดีก็กำจด เดี๋ยวก่อน มันจดแล้วเหรอ กล่องห้อยเฮียนี่ออกยอก แล้วพระครูก็โทรมาถอดออกแล้วก็เสียบ จะไปยี่ใหญ่ถอดอะ จัดรายการไปไม่เรียบร้อยก็โดนมา ต้องนั่งสงบเสงี่ยม นี่คือเหตุผลหนึ่งนะ เหตุผลหนึ่งของการไลฟ์สดนะ ญาติโยมตังหลาย อี่ป้ออี่แม่ฟังก็ม่วนกะ แต่ตุ๊ลุงผู้ดำเนินรายการทุกรายการเนี่ย โอ้ ก่อนจะมานั่งจัดเนี่ยมันต้องเตรียมสะปะ หลังฉากหน้าฉาก ไอ้นั่นก็ต้องสงบเสงี่ยมทุกอิริยาบถนะ เจริญปอนโยมแม่จันดี นมัสการ โมทนาตวยป้อเลี้ยงเน่อ หยัง ตี้เปิ้นจะอันซื้อเครื่องมาหื้อนะจ๊ะ อ๋อ บ่มีปัญหา บ่รบกวนเปิ้น เครื่องมันเจ๊จะใด อันกล้องนี่บ่ได้ กล้องเอาะเหยาะเตี้ยวไลฟ์สด กู้เตื้อนี่ภาพมันจะมีตั๋วหนังสือ มีหยังเลื่อน อันนี้มันกระด้างเกิกเดิก ก็ว่า เอ๊ะ มันแปลกๆ ไอ้อย่างนี้ เฮาก็มาผ่อกล้องตั๋วเก่า เป๋นว่าพระครูเปิ้นใจ๊กล้องในโน้ตบุ๊ก ต๋าก็ล็อกแล็กล็อกแล็ก หมุนไปก็หมุนมา ตะกี้ลองถอด อ๋อ เป๋นว่าเปิ้นใจ๊กล้องในโน้ตบุ๊ก เปิ้นใจ๊กล้องก๋ำจดตรงนี้ออกยอกนี่หรอ เป๋นหยัง มันต้องเจออย่างนี้ เป๋นหยัง มันรบกวนเปิ้น มันใจ้หยังล้ำเหลือ อะไรก็พ่อเลี้ยง พ่อเลี้ยงอีดูเปิ้นกะ แม่เลี้ยงพ่อง แม่เลี้ยงตางบ้านเหนือ บ่ได้เปิ้นเลอะ สาธุ อ้าว เจริญปอน เอากล้องลุเนี่ย จ้วยซื้อแหละ ฟังอยู่เน่อ ฮอมมาพ่องกะ ฟังแล้วก็บ่จ้วยกั๋นนะ เออ แล้วก็ใค่หัว อ้าว อู้เล่นบ่ได้ เตี้ยเน่อ สาธุ อี่แม่ว่า ฟังอยู่เน่อเจ้า เออ น่ะ ก็เลยจะบ่ได้ฟังละ กล้องมันลุนี่ วิทยุลุ อ่ะ จ้วยกั๋นฮอมมาเน่อ คนละ10,000 20,000 อะหยังก็ป้อเลี้ยง ซ้ายก็ป้อเลี้ยง ขวาก็ป้อเลี้ยง อีดูเปิ้น อ่ะ บ่ใจ้เปิ้นฟังคนเดียวแล้ว ฟังตึงหมู่อะ จ้วยกั๋นตึงหมู่ ตี้เปิ้นใค่ไลฟ์บ่ฮ้ายบ่ดีนี่ใผบ่ไลฟ์ เพราะว่ามันต้องดู บ่ใจ้ว่าปล่อยไปเลย เพราะกล้องมันไป ภาพมันไปอยู่ทั่วโลก แป๊บเดียวก็ไปละ ก่อนจะเข้ารายการเนี่ยต้องเช็คดูความพร้อมก่อน ศรัทธาเขาม่วน ฟังก็ม่วน ตันหลายโละโละโละ แต่ผู้ดำเนินรายการเนี่ย ทุกรายการ แล้วก็ บ่ว่าดำเนินการตางวิทยุก็เหมือนกั๋น มันต้องดูแล ต้องคุมกั๋นนักอยู่ นี่ก็ขอบคุณตางต้านผู้อำนวยการ อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ. 104 ต้านพระครูวรรบ นามวงศ์พรหม ผอ. 96 ต้านอาจ๋ารย์มหาประสิทธิ์ ผู้ดูแล 96 โดย และผู้อำนวยการทุกคลื่น แต่วันนั้นโยมโทรมาถาม ตุ๊ลุง แล้วปะ ตางเจียงฮายเปิ้นเหมาออกแล้วกา ก็บ่ฮู้เน่อ หมู่นี้เพราะอยู่ตี้แต่ละสถานี บ่ได้อยู่ตี้ตุ๊ลุง ตุ๊ลุงเพียงแต่เป๋นผู้ดำเนินรายการ บางเตื้อสถานีบ่ดังก็โทรเข้ามาหาตุ๊ลุง ตุ๊ลุงก็บ่ฮู้ บางเตื้อกำลังเยียะก๋าน ตุ๊ลุง สถานีอันดักปิ้ง ตุ๊ลุงก็บ่ฮู้ เพราะเฮาบ่ใจ้เป๋น ผอ. เฮาเป๋นผู้ดำเนินรายการ ถ้าเป๋นนี่เฮาบ่ใจ้เป๋นหัวหน้าวง หรือเฮาเป๋นลูกน้องเปิ้น เอา วันนี้อู้ม่วนจาหวานกั๋นไป เวลาเลย 2 นาทีแล้วเนาะ นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง